హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? ఈ వీడియోలో నేను చెప్పేది ఏంటంటే స్పైడర్ మ్యాన్ ట్రైలర్ బ్రేక్ డౌన్ అయితే చెప్పబోతున్నాను. ఫస్ట్ ఈ ట్రైలర్ అయితే సోనీ వాళ్ళు అయితే ఒఫీషియల్గా అయితే రిలీజ్ అయితే చేశారు. ఆ ట్రైలర్ స్టార్టింగ్ సీన్ వచ్చేసి మీకు ఎంజే ఇంకా పీటర్ పార్కర్ అయితే స్కూల్ రూఫ్ పైన పడుకొని ఉంటారు. స్కూల్ రూఫ్ పైన ఎందుకు పడుకొని ఉంటారు అని అన్నానంటే, ఎంజే తల కింద బ్యాగ్ అయితే ఉంటుంది, ఇంకా పీటర్ పార్కర్ తల కిందేమో బుక్ అయితే ఉంటుంది. ఎంజే చేతిలో ఏమో న్యూస్ పేపర్ అయితే ఉంటుంది. అందులో పీటర్ పార్కర్ గురించి వచ్చిన ఒక న్యూస్ అయితే చదువుతూ ఉంటుంది. ఆ న్యూస్ ఏంటంటే, పీటర్ పార్కర్ స్పైడర్స్ ద్వారా ఆ అమ్మాయిలను కూడా కంట్రోల్ చేయగలడు అని అయితే ఆ న్యూస్లో రాసి ఉంటుంది. ఆ నెక్స్ట్ సీన్లో వీళ్ళిద్దరూ పారిపోతూ ఉంటారు. వీళ్ళిద్దరూ ఎందుకు పారిపోతున్నారంటే, స్పైడర్ మ్యాన్ ఫార్ ఫ్రమ్ ద హోమ్ ఇది కంటిన్యూషన్ అని తెలుస్తుంది మనకి. ఎందుకంటే స్పైడర్ మ్యాన్ ఫార్ ఫ్రమ్ ద హోమ్లో మనకి స్పైడర్ మ్యాన్ ఐడెంటిటీ అయితే రివీల్ అయితే చేసేసాడు మిస్టీరియో. అందువల్ల వీళ్ళిద్దరూ అయితే పారిపోవడం అయితే ఇక్కడ జరుగుతుంది. ఇప్పుడు నా నెక్స్ట్ సీన్కి వచ్చేసి అది పీటర్ పార్కర్ అయితే పోలీసుల దగ్గర అయితే ఉంటాడు. ఎందుకుంటాడంటే రూమర్స్ ప్రకారం పోలీసుల దగ్గర పీటర్ పార్కర్ వెళ్ళి లొంగిపోతాడని ఉంది రూమర్స్ ప్రకారం. అందుకని వెళ్ళి లొంగిపోతాడు. అప్పుడు పోలీసులు అడుగుతారు పీటర్ పార్కర్ని, నువ్వు ఎందుకు మిస్టీరియోని చంపావంటే, నేను చంపలేదు, డ్రోన్స్ చంపాయని అయితే అంటాడు పీటర్ పార్కర్. అంటే ఆ డ్రోన్స్ నీవే కదా అని అంటారు. తర్వాత మీకు ఇక్కడ మీరు ఇక్కడ పైన ఫోటోలో చూస్తున్నట్లయితే దానైతే ఏం మాట్లాడు పీటర్ పార్కర్ అలా అన్న తర్వాత పోలీసులు ఈ ఫోటోలో మీరు పైన చూస్తున్నట్లయితే ఒకరైతే చెయ్యి పెట్టి ఉన్నారు కదా, అదైతే చార్లీ చాప్లిన్ డేర్ డెవిల్ అయితే కాదు. డేర్ డెవిల్ అని అందరు ఇప్పుడు దాకా అనుకున్నారు. డేర్ డెవిల్ అయితే కాదు. అతను ఎవరనేది ఈ సీన్లో అయితే మనకి చూపించారు. చూడండి పైన ఫోటోలని, క్లారిటీ లేదంటే ట్రైలర్ ఒకసారి తెలుగులో ఉంది చూడండి. యూట్యూబ్లో సెర్చ్ చేస్తే వస్తుంది. ఇప్పుడు చూసుకున్నట్లయితే మీకు డేర్ డెవిల్ అయితే ఇందులో లాయర్గా అయితే పీటర్ పార్కర్కి అయితే నటించబోతున్నాడు. నాకు ఒక లాయర్ కావాలని పీటర్ పార్కర్ అంటాడు పోలీస్ నెక్స్ట్ సీన్లో. ఇప్పుడైతే పీటర్ పార్కర్ అలాగే ఎంజే ఎక్కడికి వెళ్తున్నారు అనేది అయితే రూమర్స్ ప్రకారం అయితే వాళ్ళిద్దరు పోలీస్ స్టేషన్కి అయితే వెళ్తున్నారు. ఇంకా వెనకాల అయితే పీటర్ పార్కర్ అంటే ఎవరికి అయితే నచ్చదు. మీరు వెనకాల చూసినట్టు డెవిల్ డిస్గైజ్ అనేది రాసి ఉంది. పీటర్ పార్కర్ అయితే ఎవరికి నచ్చడు. ఇక్కడ మనకి అర్థమవుతుంది. బయట పబ్లిక్కి చాలా వరకు కొంతమందికి నచ్చి కొంతమందికి నచ్చకుండా ఉండడం మనకి ఇక్కడ అర్థమైంది. ఇక్కడ ఇంకోటి ఆ నెక్స్ట్ సీన్లో ఏం జరుగుతుందంటే, మీకు ఇక్కడ చూసుకున్నట్లయితే వాళ్ళ కాలేజ్లో మాత్రం అందరూ పీటర్ పార్కర్ అంటే అందరూ ఇష్టం. 99% అందరూ ఇష్టం. ఇక్కడ మనకి ఫ్లాష్ ఉన్నాడు కదా, ఫ్లాష్ అయితే పీటర్ పార్కర్ అంటే మనం ముందు మూవీలో ఫార్ ఫ్రమ్ ద హోమ్ కమింగ్ వీటిలో చూసినట్టే ఫ్లాష్కి అయితే పీటర్ పార్కర్ అయితే అస్సలు నచ్చదు. కానీ స్పైడర్ మ్యాన్కి అయితే బిగ్ ఫ్యాను అయితే కాలేజ్లో ఉన్నాడు 99% ఇష్టం అన్నాను కాబట్టి తిను కూడా ఇష్టం ఉండే అవకాశం ఉంది. పీటర్ పార్కర్ అంటే అందరికీ ఇష్టం ఉండే అవకాశం అయితే ఖచ్చితంగా ఉంది. ఇప్పుడు ఈ నెక్స్ట్ సీన్లో ఏం జరుగుతుందంటే, పీటర్ పార్కర్ అయితే అది మనకి పారిపోవడానికి అయితే ట్రై చేస్తూ ఉంటాడు. ఇక్కడ పారిపోవడానికి కన్ఫ్యూజన్లో చాలా ఎక్కువ ఉంటూ ఉంటాడు. మనకి ఇక్కడ అదైతే చూపిస్తున్నారు. పోలీసులు అండ్ పోలీసులు వీళ్ళందరూ తరుముతున్నట్టు కన్ఫ్యూజన్స్లో ఉన్నాడు పీటర్ పార్కర్. చాలా కన్ఫ్యూజన్లో ఉన్న తర్వాత నెక్స్ట్ సీన్లో ఏం జరుగుతుందంటే, పీటర్ పార్కర్ ఆంట్ మే ఉంటుంది కదా, ఆంట్ మేని పోలీసులు అయితే విచారిస్తూ ఉంటారు. అంటే ఇన్వెస్టిగేషన్ చేస్తూ ఉంటారు దాన్ని. అప్పుడు ఏమవుద్దంటే, పీటర్ పార్కర్ కనిపిస్తుంది, ఇంతమంది బాధపడుతున్నారు, ఇంతమంది ఎందుకు బాధపడడం అని అనుకున్నప్పుడు తనకు డాక్టర్ స్ట్రేంజ్ బొమ్మ అయితే కనిపిస్తుంది. అప్పుడు డాక్టర్ స్ట్రేంజ్ దగ్గరికి అయితే పీటర్ పార్కర్ అయితే వెళ్తాడు. వెళ్ళి తన సమస్య గురించి, నా ఐడెంటిటీ అందరికీ తెలిసిపోయింది, నాకు ఇలా చాలా బాధగా ఉంది అని అయితే చెప్తాడు పీటర్ పార్కర్. చెప్తుంటే అప్పుడు మనం డాక్టర్ స్ట్రేంజ్ అని పిలవసరం లేదన్న పేరుని పిలిస్తే తన పేరు డాక్టర్ స్టీవెన్ అని డాక్టర్ స్ట్రేంజ్ అని గట్టిగా పిలిచేస్తే అప్పుడు ఇది కొంచెం అతిగా ఉందని అయితే చెప్పాడు. అక్కడైతే కాంపిటీషన్ నాకైతే కొంచెం నచ్చింది. ఇప్పుడు మనకి వాంగ్ వెళ్ళిపోతున్నాడు. వెళ్తా చెప్తాడు వాంగ్, వీళ్ళు చెప్పుకున్నది విని ఆ స్పెల్ అయితే నువ్వు యూజ్ చేయకు అని అంటాడు. మళ్ళీ వాంగ్ అయితే ఎక్కడికి వెళ్తాడంటే, షాంజీ లెజెండ్స్ ఆఫ్ రింగ్స్ అయితే మనకి ఒక ట్రైలర్ అయితే రిలీజ్ అయితే చేశాడు. ఆ ప్లేస్కి అయితే వెళ్తున్నాడని నేను అనుకుంటున్నాను.
తర్వాత నెక్స్ట్ సీన్లో ఏం జరుగుతుందంటే మా స్పైడర్ మ్యాన్ అయితే ఎస్కేప్ అవుతూ ఉంటాడు. ఎస్కేప్ అవుతున్నాడని ఎందుకన్నా అక్కడ మీరు చూసుకున్నట్లయితే పైన షాప్ అతను ఉన్నాడు కదా, షాప్ అతను తన స్పైడర్ మ్యాన్కి దారి అయితే చూపిస్తున్నాడు. ఇక్కడైతే తన సూట్ అయితే రివర్స్లో వేసుకున్నట్టుగా కనిపిస్తుంది. మళ్ళీ స్పైడర్ మ్యాన్ అయితే కంగారుగా ఉన్నట్టు కూడా అనిపిస్తుంది. నెక్స్ట్ సీన్లో స్పైడర్ మ్యాన్ ఇంకా పీటర్ పార్కర్ ఒక చిన్న సీక్రెట్ ప్లేస్లోకి అయితే వెళ్తూ ఉంటారు. పీటర్ పార్కర్ డాక్టర్ స్ట్రేంజ్ అంటాడు, ఇక్కడే నీ ఐడెంటిటీ మొత్తం ఎవరికి తెలియకుండా ఉంటుంది, ఆ స్పెల్ చేస్తున్నాను, నన్ను డిస్టర్బ్ చేయకు అని అంటాడు. అప్పుడు చేస్తుంటే ఎవరికి తెలియదా కొంతమందికి కూడా అని అంటే, అప్పుడు కొంతమందికి కూడా తెలియదా అంటే అలా స్పెల్ చేస్తుంటే స్పైడర్ మ్యాన్ డిస్టర్బ్ చేయడం వల్ల, ఆ స్పెల్ తప్పు అవడం వల్ల అక్కడ ఆల్రెడీ కొంతమంది మల్టీవర్స్ విలన్స్ అయితే అక్కడ బంధించి అయితే ఉండుంటారని నేను అనుకుంటున్నాను. లేదా అది బంధించిన వాళ్ళు సీక్రెట్గా ఉన్న వాళ్ళు కొంచెం బయటకు వచ్చారు, కానీ బయటకు అంతగా రాలేదు. కీ దొరికితే వాళ్ళు బయటికి రాగలరు, అలా నేను అనుకుంటున్నాను. నెక్స్ట్ సీన్లో మీరు చూసుకున్నట్లయితే ఇది తప్పు అవడం వల్ల డాక్టర్ స్ట్రేంజ్ ఆ కీని పీటర్ పార్కర్ చూసుకోకుండా తీసేస్తుంటే, అప్పుడు పీటర్ పార్కర్ ఇంకా డాక్టర్ స్ట్రేంజ్ ఇద్దరు దాన్ని పట్టుకుని కొంచెం ఏదో అవ్వడం వల్ల వీళ్ళిద్దరూ వేరే దాంట్లోకి అయితే పడిపోవడం అని అనుకుంటున్నాను. ఇక్కడ ఈ బాక్స్ ఉంది చూడండి, ఈ బాక్స్లోనే కీ ఉందని నేను అనుకుంటున్నాను, ఖచ్చితంగా చెప్పలేను. ఇక్కడ వీళ్ళిద్దరికి ఫైట్ అందుకే జరిగింది అని నేను ఎక్స్పెక్ట్ అయితే చేస్తున్నాను. ఇక్కడ చూసారా, మీకు గట్టిగా ఫైట్ అయితే జరగబోతుంది, కొంచెం గట్టి ఫైట్ అయితే జరగబోతుంది. నాకు తెలిసినంతవరకు కొంచెం గట్టిగా ఇద్దరు కొట్టేసుకోబోతున్నారు. తర్వాత పంప్కిన్ బాంబ్ అయితే ఇక్కడైతే వేయడం అయితే చూసాం. పంప్కిన్ బాంబ్ వేయడం తర్వాత ఇక్కడైతే గ్రీన్ గాబ్లిన్ అయితే రావడం అయితే మేము కన్ఫర్మ్ చేసుకున్నాం. తర్వాత డాక్టర్ ఆక్టోపస్ కూడా ఇక్కడ వస్తున్నాడని మనకైతే తెలుస్తుంది. వీళ్ళిద్దరుని ఫైట్ చేయడానికి మన స్పైడర్ మ్యాన్ పీటర్ పార్కర్ అయితే ఖచ్చితంగా అవుతాడని అనుకుంటున్నాను. ఈ ఫైట్ అయితే చాలా బిగ్గా ఉండబోతుంది చాలా ఎక్స్పెక్టేషన్స్ ఈ ఫైట్ అయితే ఉంది. ఇక్కడ మీరు చూసుకున్నట్లయితే ఇంకా బ్లాస్ట్ అయితే జరగలేదు, వీడైతే విలన్స్ని అయితే చూశాడు, అందుకని ఇలా చేశాడు. ఇక్కడైతే వీళ్ళకి డేర్ డెవిల్ కూడా ఇక్కడ మనకి స్పైడర్ మ్యాన్కి హెల్ప్ చేస్తూ ఉండే అవకాశం ఉంది. ఇందులో లాయర్గా అయితే పాత్ర ఎక్కువ ఉండే అవకాశం ఉంది. తినైతే డేర్ డెవిల్ అయితే మనకి ఖచ్చితంగా చార్లీ చాంపియన్ లాగా అయితే వచ్చే అవకాశం అయితే కన్ఫామ్గా అయితే ఉంది నాకు తెలిసినంత వరకు. ఇప్పుడైతే ఇంకోటి అయితే చెప్పబోతున్నాను. ఇప్పుడైతే పీటర్ పార్కర్కి కొంతమంది ఎనిమీస్ ఉన్నారు, కొంతమంది ఫ్రెండ్స్ ఉన్నారు. మనకి ఇక్కడ ఈ ట్రైలర్లోనే చాలా వరకు అర్థమైంది. మనకి ట్రైలర్లో చాలా వరకు మనకైతే స్పైడర్ మ్యాన్స్ని అయితే చూపించలేదు. అమేజింగ్ స్పైడర్ మ్యాన్ మామూలు స్పైడర్ మ్యాన్ అయితే ఇద్దరిని అయితే చూపించలేదు. ఇంకొకటి ఏంటంటే దీని రిలీజ్ డేట్ అయితే ఖచ్చితంగా చెప్పబోతున్నాను, 2021 December 17. ఎందుకు డిసెంబర్లో రిలీజ్ చేస్తున్నాడంటే, ఈ డిసెంబర్లో అయితే మనకి ఇక్కడ ట్రైలర్స్లో అయితే చూసుకున్నట్లయితే మీకు క్రిస్మస్లా మనకైతే చూపించాడు. అందువల్ల నేను ఈ మూవీని డిసెంబర్లోనే రిలీజ్ అయితే చేస్తున్నాడు అనుకుంటున్నాను. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మా కొత్త అప్డేట్స్ కావాలంటే పక్కన ఉన్న గంట సింబల్ కూడా కొట్టేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ అవర్ వీడియో.